야, 근데 내 여기 뭐 좀 덮어야 되겠다. 이거 다 너무 쩍벌로 나온다, 이거 위에서. 그래, 좀. 아, 뭐 계속 좀 그렇다. 짠! 짠! 상상을 초월할 정도로 뜨겁다. 여기 저기 그 803입니다. 803. 803 그 구독자님 댁이에요. 이 가마솥에 삼겹살 한번 구워 먹으러 올라왔어요. 날씨 정말 좋네요. 여기 지금 한증막이에요. 한증막. 아, 뜨거라 다리야. 다리가 탄다. 다리가 타. 예, 벚꽃 많이 폈어요. 숨쉬기 힘듦. 일단 한번 보시면은 이렇게 연통도 달았고 만드셨어요. 이렇게 이 주문 제작한 통이에요. 연통 있고 멋지죠? 이렇게 준비를 해주셨습니다. 그래서 고기하고 맥주하고 사갖고 올라왔어요. 일단 한번 먹어볼게요, 여러분. 와. 정말 맛있어요. 닭소리님 때 김치 맛있거든. 이거 딱 올려가지고. 자, 여러분 오늘도 함께 해주셔서 감사합니다. 여러분 눈동자 건배. 짠. 지리네, 지려. 아니, 강아지들까지 입이 너무 많다. 야, 이거, 이런 거 봐라, 야들 지금 줄 서가지고. 2마리 더 어디 갔어? 야, 여기 줄 서, 줄. 줄 서, 줄. 내가 언제부터 이렇게 내한테 관심을 가졌지? 어? 언제부터 너희들 내한테 이렇게 관심을 가졌어? 너 이 새끼 나 아까 나 물었지? 어? 김치를 좀 올릴게요. 이게 무조건 이 구운 김치랑 먹어야 된다. 김치 맛있겠지? 이거 직접 담그신 김치. 자, 버섯. 저기 나무에 딴 거. 고기는 밥하고 먹어야 돼. 김치, 마늘, 고사리, 두릅 다 들어가 있습니다. 여기 무보다 한번 도전해 볼게요. 아, 왜 근데 눈물이 나냐? 너무 큰데? 잘 구운 김치, 삼겹살, 통마늘, 두릅, 고사리, 산나물. 아, 파도 있네. 파, 대파. 김치를 무조건 구워야 돼. 이 가마솥에는 무조건 김치 구워야 돼. 이제 두릅도 싹 올려가. 불이 이제 진정이 좀 됐어. 이 불판이. 진짜 분위기에 그냥 뭐 영혼을 빼앗기고 먹는다 해도 될 만큼. 일단 고기 자체가 양념이 필요 없어요. 왜냐면 공기가 양념이거든. 공기가 너무 좋아. 너무 어거지스럽나? 여자지, 이거 뚫렸겠어요. 저런 멘트 썼어. 와, 나 실제로 처음. 야, 나 유튜브 하기 전에 이런 말 안 썼어. 아, 이거는 습관에서 나오는 거지.
와, 이거 너무 많이 주시는데? 이 고기도 너무 많은데, 지금? 와, 소세지 이만큼. 야, 이거 너희들 이거 때문에 왔지? 야, 우리 닭소리님이 소세지 준비해 주셨어. 아우, 눈 따가라. 근데 연기 이거는 확실히 옛날 어른들 말 맞아. 잘생긴 사람한테 연기 온다는 게. 내 혼자 울고 있잖아, 지금. 아, 바뀌었어요, 804는? 804는 바뀌었대. 못생긴 사람한테 온대. 야, 근데 내 여기 뭐 좀 덮어야 되겠다, 이거. 이거 다 너무 쩍벌로 나온다, 이거, 위에서. 그래, 좀. 요렇게라도 있자. 아, 뭐 계속 좀 그렇다. 오므려 앉기 힘들어. 고맙습니다. 계속 보기 불편했는데. 더 이상해요. 시선이 더더욱 그쪽으로. 옆으로 앉아야겠다, 옆으로. 곱상하게 요렇게 다리 요 두 개 모아가지고. 왔니? 자, 다른 거 또 왔어. 이렇게 팔 딱 기대고, 이렇게. 버드와이저. 짠! 짠! 그냥 집이에요, 집. 구독자님 댁입니다. 잠깐 소화도 좀 시킬까? 한 발이 쓱 한번 돌아볼까? 좀 보여드릴게. 보여는 드릴게. 자, 우리 강세이들. 우리 귀요미들. 참, 요런 분위기입니다, 요런 분위기. 그 제 영상 보신 분들은 이제 다 아시지, 뭐. 자, 여기 이제 댁이에요, 댁. 예쁘죠? 지금 요 펜스는 저 강아지들이 이제 이쪽으로 들어가면은 여기 안에 그 닭 있고, 그 다음에 기러기도 있고, 거위도 있거든요. 그래서 걔들을 자꾸 물어 뜯어가지고 형님 이거 펜스를 치셨어. 근데 얘가 여기를 땅을 파고 들어가가지고 또 닭을 한 마리 잡다 그래. 아, 여기네, 여기. 여기 금을 더 떼놨네, 여기. 못 들어가게. 이거 닭들하고 다 어디 갔노, 야들? 아, 저기 닭 보이네. 여기 있네. 여기 청개하고 오골개 있어요. 아, 이제 해 집니다, 해. 해가 서서히 지고 있습니다. 개뿌리, 이리 와봐. 달려라. 고기 없는데 어떡하지? 달려라. 저 까만색 강아지가 머리가 그렇게 좋아요. 눈치도 빠르고. 야, 안 돼, 소세지. 안 돼, 먹지 마. 안 돼. 이거 치워야 되겠다. 이런 데 살고 싶어요. 그죠? 오면 진짜 선물 같은 하루를 보낼 수 있습니다. 닭수리님 그 채널에 가시면 이 강아지들도 볼 수 있고, 이번에 새로 데리고 온 강아지 있어요. 크림색 닥스훈트. 비싼 개. 예, 강아지 또 보실 수 있으니까, 돈 드는 거 아니니까 구독 좀 해주세요. 우리 이리 와, 고기 줄게. 왔다. 이리 와. 앉아. 응. 한 번만 준다. 자, 먹어. 김치 구우니까 진짜 맛있다. 은근히 매운 김치. 그래서 매우면서 살짝 지금 탄 맛이 좀 나는데, 진짜 탄수화물과 고기와 김치 이 조합은 최고야. 이 가마솥에 이런 컨텐츠를 한번 해보고 싶다 이렇게 한번 쓱 말씀드렸더니 이걸 또 준비를 해주셔가지고 오늘 또 좋은 기회에 이렇게 방송을 하게 됐습니다.
이렇게 준비해주신 닥수우리님, 우리 형님 4분, 그리고 오늘 함께 시청해주신 여러분, 정말 감사합니다. 여러분들을 위해서 한잔하겠습니다. 여러분의 눈동자에 건배. 짠!